안녕하세요. 바이크 즐기는 남자 바질람입니다. 여전히 추운 날씨에 다들 잘 계시는지요? 저는 오늘도 아무 탈 없이 여전히 쌀쌀하지만 이렇게 바이크를 타고 나왔습니다. 입춘이 지났는데도 생각보다 추위가 좀 오래 가네요. 그래도 곧 따뜻해진다니까 막바지 추위에 다들 건강 조심하시길 바랍니다. 그래서 오늘은 어디로 갈 거냐면요, 지난번에 이어 또 동네바리 겸 간절 곳에 다녀오려고 합니다. 여기도 시간이 없을 때 아주 가끔씩 가는 곳이긴 한데 도로랑 코스가 좋지 않아 웬만하면 라이딩 갔다가 복귀할 때만 들리는 곳이긴 합니다. 저는 간절곶 가는 길이 공단이 많아 바이크 탈 때는 별로인 것 같아서 울산 입문자분들한테는 그렇게 추천드리고 싶지 않은 곳입니다. 공단 지역이라 큰 차들도 많이 다니고 때문에 도로 바닥 상태도 좋지도 않고, 그리고 타이어 펑크 날 확률도 높거든요. 저는 예전에 몇 번 못이나 철판 파편을 밟아서 아찔했던 기억이 좀 있었네요. 원래는 저번에 실패했던 영덕에 다시 도전하려고 했는데 날씨가 또 도와주질 않더라고요. 기온이 좀 낮긴 했지만 하늘도 맑고 낮에는 영상 기온에 라이딩 못할 정도는 아니라고 생각했는데 바람이 너무 많이 불어서 즐거운 라이딩이 될 것 같지 않아 다음으로 미루고 급하게 목적지를 바꿨습니다. 제 몸은 소중하니까요. 그래서 바뀐 목적지가 간절곶이었고 예전에 지나가면서 못 보던 카페가 있어서 한번 가보고 싶었는데 잘됐다 싶었습니다. 알아보니 카페인데도 식사가 되는 곳이어서 거기서 깻잎을 해결하고, 그리고 바이크 타기에는 너무 가까운 거리라 복귀할 때는 기장 쪽을 잠시 거쳐서 남창로로 복귀하는 코스로 짜봤습니다. 그럼 제 몸이 얼지 않기를 바라면서 지금부터 천천히 한번 달려보겠습니다.
당당하게 들어오지. 아, 제가 좀 혹시 밥 된다고 하던데 밥 뭐 되는가요? 예약을 하셔야 되는데. 아, 밥은 예약을 해야 되고. 아, 예, 예. 이 오키 이름으로 됩니다.
가까운 곳을 잠시나마 달려봤는데요. 역시나 원래 목적지였던 영덕을 못 가서 아쉽긴 했지만 그래도 바이크를 잠시나마 탈 수 있어서 좋았습니다. 뭐 도로가 좋질 않아 시원하게 달리지는 못했지만 나름 재밌었습니다. 카페만 빼고요. 뭐 인터넷 후기에서는 괜찮다고들 하셨는데 제가 이상한 건지는 모르겠지만 저 개인적으로는 좀 별로였습니다. 카페 분위기와 경치는 좋았지만 안내에도 없던 식사는 예약제라고 하고 평일 오전에 있는 모닝 세트 이벤트도 없었고 빵 음료는 품질에 비해 저렴하진 않았는데 뭐 경치값이라 생각하면 괜찮은 건지는 모르겠네요. 물론 지극히 제 개인적인 생각입니다. 아무튼 오늘 영상은 여기까지고요. 지루한 영상을 봐주셔서 감사드립니다. 다시 한번 막바지 추위에 건강 조심하시고요. 좋은 하루 되시길 바랍니다. 그리고 곧 따뜻해져서 시즌 온 시기가 올 텐데 항상 안전하고 즐겁고 행복한 라이딩 하시길 바랍니다. 감사합니다.